ওটা রুল মে নাইখেই ন ওসান যে you করি you করি you করে। ওটা মানে যে মানে ওটা নেগলেক্ট। এসান হয়ে যাচ্ছে যে মানে যে উখে কারকে উখে নির্দোষ মানে যে আদিবাসী পিছ করা মানে এই প্রোগ্রামটা মো এরকমই হয়ে গিয়ে এখন। এতনা নগর আদিবাসী মহাসভা একটা চলত হে, 21 সংখ্যক আদিবাসী মহাসভা। हमनी কি আদিবাসী নহয়? तो सब मन के जोहार और नमस्कार सबके के। मोर जितना कोई भी चाहने वाला, जितना कोई भी देखो ता है वीडियो, একটা দুঃখ के বিষয় বলে গেলে নিজকে লাজ লাগতে है। सामने के কি বললাম কি নাই, हमनी इतना दूर से I रही। তনে সবে জানলা মন্টু কুমার বললে মানুষ এক দুটা হলেও চিন পাইলা। আজ हमनी निकल के आई जायत के लगे निकल के आई रही आदिवासी महासभा। तनी সবে গম পাথা, তিনসুকিয়া के বরগুলাই, মার্ঘেৰিটা के বরগুলাই में बहुत ডাঙৰ से एक विशाल महासभा चलत आहे और एक्चुअली आज हमने के यहाँ प्रोग्राम रहे। तो प्रोग्राम में की होले, हमने इतना दूर से आई, ठीक है ना? हमने बहुत खिनी মানে आज दुख प्रकाश करके जगह से हमने जात ही। आज बहुत खिनी बेया लगत है। आज भाई सब आहे, मैं भी आहूँ। हमने মন্টু কুমার বললে जितना कोई হলো মানুষ प्यार देता है, मोके ভাল लगत है। কিন্তু আজ এটা স্টেজ में है कि हमने একটা ইনসাল্ট পাইকে যাহি, নেগলেক্ট পাইকে যাহি, নেগলেক্ট পাইকে যোৱা রকম होते খুব বেশি বেয়া লাগত है। हमनी I रही प्रोग्राम करे गए मार्घेरिटा के বরগুলাই में হ্যাঁ। কিন্তু এতনাই দুঃখের বিষয়, এতনাই দুঃখের বিষয় বলে লাজ লাগতে আজ এতনা সুন্দর से মহাসভা পাইতেন, কিন্তু বাহির के सिंगर के বেশি ফোকাস देতেন, बाहिर के सिंगर की लगे बेसी सपोर्ट देতেন। आसाम के सिंगर हमने के की घास काटे के लिए हमने गाना वाना गाता ही नहीं बारो, हमने के कोनो इज्जत नहीं खेनी, कोनो ভ্যালু नहीं खेनी। आज মই এটা স্টেজ में মহাসভা में प्रोग्राम করে গেল, হ্যাঁ, বারে বারে এনাউন্স করলে মন্টু কুমার কি গীত রহে মন্টু। মই আহি ভাই দেখ, মই जायत के खातिर आही। कोनो हमने के प्रोग्राम के पैसा के बात नहीं है, कोनो के बात नहीं है। हमने कोनो के बात करके ना मैं एडवांस लेके आहो की करके आहो, मैं कोनो लेके नहीं आहो। জাস্ট মোকে লাগলে যে মই নিজৰ जायत खातिर हमने निकल के आबो। সবে हमने मिल के নিজৰ পকেট से তেল ভৰাই के আজি प्रोग्राम करे के आए रही, হয় না বল? কিন্তু কি হলে टाइम लो कितना है, प्रोग्राम खत्म हुए 1:30 नहीं बज रहे। ठीक है, तो वहाँ के कोई गान गाली, बाहर के सिंगर अर्जुन लकड़ा गाली, माइकेल गाली और डियर लगता। डियर लकड़ा गाली। उसके बाद में मोर रहे मंटू कुमार अनाउंस करो है गायकले गाना, ठीक है, अनाउंस करो है। मोके नीचे से मोर ऑडियंस बोलो थे, दादा আপুনি গালে मोरवाली मैडम गाबो, एकदम हिलाई দিব, मोरवाली मैडम हमार फेवरेट है। तो हमने तो भाई गाने वाला आदमी गायक ले आही ना মই পয়সা লে हो কম্পিটিশন কি কইরো এডভান্স में है। কিন্তু যখন আহি, যখন মোর গানা গাইক টাইম আলে, কিছুমান এতনাই ডাঙৰ ডাঙৰ মিউজিচিয়ান আহে, আচৰিত। কিন্তু उसब के म्यूजिक के बारे में उसब के नॉलेज আহে বাৰু। होइक पारले हमनी से सीनियर আহে, কিবা কিবি বেছিয়ে নলেজ আহে। हमनी তো ভাই উঠ के आवा মানুষ, হয় নাই? हमनी कुछ नॉलेज ज्ञान सियान कोनो नहीं के। म्यूजिशियन কিছুমান के देखो অলরেডি জানেলা হ্যান্ডস কুইল দে পিছে বলতে যে বেয়া নাই পাবে মন্টু ভাই, তো কাইল লাগি তো কাইল के डेटे তো মোৰ বেলেগ প্ৰগ্ৰাম আহে, মই বাৰে বাৰে তো আইক নাই পাৰো। নিজৰ जात के सोचले तो মই নিজৰ घर में चावल किने के मोर पैसा नहीं इतना, যদি जात के মই बारे में सोचते रहूं। কিন্তু মই जात के লাগি निकल के I रहो, কিন্তু মোকে বেয়া লাগলি আর ভাই সব বলতে হয় নাই। ইয়াৰ যে একটা মেইন টপিক আছে কি জানো, মিউজিচিয়ান হোক পাब्लिक হোক पीछे बात है, पहिला हो गेले जे कमेटी के ऊपर काहे कमेटी के हिसाब से तो चलत है स्टेज में जो सब মানে যে সব कंट्रोल करके রাখে। ম্যানেজমেন্ট করতে। ম্যানেজমেন্ট যে করে না, উৎসবের উপরে বেশি ইম্পর্টেন্ট হবে। কাহে কি মানে উৎসব যদি উঠ বলে তো উঠি না মিউজিশিয়ান বা ধরলে বেলেগ একটা আদমি, হয় না? তো এনাউন্স করার পিছে উসব জানব লাগে যে ও আদমিটা উঠিয়ে নাকি। তো মেইন প্রবলেম হিয়া है যে ম্যানেজমেন্ট के ऊपर हमने के মানে এই প্রোগ্রামটা में কোনো ম্যানেজমেন্ট के কোনো আগা গুড়িয়ে নাই রহে। নিজর বলকে সোচ के सोचे গেলে সে যে মেন কি হয়ে যায়, নিজর বলকে सोच के अवाल में भूल हो जाए। एखन निजे हानि हानि देख, इतना दूर से आले, कितना लॉन्ग जर्नी, एखन कितना दूर से आवाल যে सोचली যে নিজর খাতির হই নিজে হানি মানে প্রোগ্রামটা এখন তোকে হাকালে বারো হানি প্রোগ্রামটা করবে। তো হুয়া যে প্রোগ্রামটা ঠিক है, প্রোগ্রাম অ্যানাউন্স করলে ঠিক है, গাওয়ালে মাঝে में যে প্রোগ্রামটা হওয়াল পিছে যে তার পিছে লাস্ট में बोला थे যে হ্যাঁ এখন নাই হই, কাইল আবেকলি। কাইল আবেকলি। ওটা বাত না। ওটা কাইল কি তোর কি system? কাম है? ওটা কি সিস্টেম হলে? হ্যাঁ, ওটা বাত কাল নাই। मोर की काम है, মই सबके मते तो काम करत থাকলে নাই হয়। মই रास्ता में रोक के वीडियोটা बना थी যে মই এগিলা টপিক মই কোনোদিন ভিডিও নাই বনাই দি। আজ মোকে বহুত বেয়া লাগতে, এতনা ডাঙৰ একটা মহাসভা পাইছে, নিজৰ জাত के आदमी के সাপোর্ট নাই করতে এরকম লাগতে আরো। নিজে ওটা পয়সা লাগে। পয়সা মেটার নাই করলা, পয়সাটা সব টাইমে নাই লাগি, পয়সাটা হাতকে মরি লাগে চল যায়, পয়সা নাই থাকি। নাই রইলা ওটা। আচৰিত, মানে আচৰিত। দেখ, মোকে ৰাইজ ভাল পাইলে মোকে সব স্টেজে হাকাইলে, যে মোকে ভাল পাইলে ও হাকাইলা, যে পাই বেয়া পাইলে মোকে নাই হাকাই। डायरेक्ट কথা। কিন্তু हमने तो वीडियो बना के आई रही, हमने के ऑलरेडी अथॉरिटी दे रहे जे कमिटी। যে মন্টু 30 তারিখে তো একে গানা গাইক লাগি, অলরেডি 30 তারিখে তো ভিডিও একটা বানাকে छोड़ दे। तो देख, जितना कोई जितना जी হলো মোর ভিডিও ভিউজ जाए, थोड़ा बहुत মানুষ দেখলে দেখে মানুষ রাইজ মুখে ভাল পাইলা। মোর তো চাহনে वाला দাদা সব বহুত I রহেন, বজি সব সব বহুত I রহেন। যে যাতে ও আবি যে প্রোগ্রামটা দেখবই। প্রোগ্রামটা দেখবই। তো মই এটাই বেয়া লাগতে যে মোর চাহনে वाला দাদা ভজি जितना कोई भी আহা, মোর ভাই বহিন মন মোকে বেয়া নাই পাবা। একচুয়ালি हमने ভুল নহয় যে মন্টু কুমার কিবা কারণে গানা নাই গেলে কি নাই গেলে, ওটা কথা নহয়। এটা কমিটিকে কমিটিকে ভুল লাগে। একদম গাফিলতি, কমিটিকে গাফিলতি, management করে। ম্যানেজমেন্ট একদম গন্ডগোল হয়। আদিবাসী মহাসভাকে একটা শিডিউল মতে আজ যদি মন্টু কুমার, ডিয়ার লাকড়া, মাইকেল পাতর, অর্জুন লাকড়া যদি আহে, ওসব তো সব একটা লিস্ট বানাই ন। কমিটিকে ওটা দায়িত্ব লাগে যে এইসব চারজন আজ গানা গায়। তো হুয়া তিনজন গানা গায়, একজন কাহে বাইর যায়, ছড়াই যায়। ওটা রুল মে নাইখেই ন ওসান যে you করি you করি you করে। ওটা অবহেলা। মানে যে মানে ওটা নেগলেক্ট। এসান হয়ে যাচ্ছে যে মানে যে উখে কারকে উখে নির্দোষ, মানে যে আদিবাসী পিছ কৰা মানে এই প্ৰগ্ৰামটা মই ওরকমই হৈ গেলে আকৌ। নয়, এতনা ডাঙৰ আদিবাসী মহাসভা একটা চলতে, 21 সংখ্যক আদিবাসী মহাসভা। हमनी কি आदिवासी नहीं? हमनी की महासभा के हमनी होक पारला, हमनी घर दूर है, 3 घंटा गाड़ी चला के इतना जगह में हमनी आई है। बोले गेले हमनी काहे आई? जात के खातिर आई। आज हमने की जात तक ऊंचाई करे खातिर हमनी आज यहाँ आई। तो सब भी सोचे के लगी न। সব বুঝ পাবো লাগে। বুঝ পাইক লাগি। হ্যাঁ, যদি গান গাইলে সময় নাই হয়, এটলিস্ট মন্টু কুমার के स्टेज में হাঁকাও একবার। স্টেজ মে যেরকম এখন ডিয়ার একবার স্টেজ में হাঁকা के মন্টু কুমার के নামটা অ্যানাউন্স করে, মন্টু ভাই তো আজ এরি গলো প্রবলেম হয়ে গেলি। एक्चुअली টাইম বেশি নাই হয়। हमनी वीडियो এই যে দেখ, এখনো 1:30 বাজে, 1:30 बजा बना थी। हमनी गाना गाइला 5 बजा तक। ঠান্ডা দিনে মই গাইলা। এখন দেখবা তো স্টেজ গিলা 5 बजा तक। अरे आदमी प्रोग्राम देखे है इतना फटाफट, কিন্তু মই একটা বেয়া পাথি, বাহির के सिंगर के बहुत असम में बहुत focus देते। बहुत মানে और इंटरेस्ट। हमनी गेली माने खेल खत्म, हमनी के यहाँ माने মানে जितना हमनी गान गाय के लाभ नहीं है। नहीं के। आसाम में हमनी गान गाय के लाभ नहीं है। बाहिर के सिंगर के बहुत, মই নাম মেনশন নাই করো তো, আজ মোকে বেয়া লাগলি। তো हमनी ভিডিও বানাতে हमनिও কষ্ট করো থি। একটা একটা গান বানাই গেলে বহুত কষ্ট লাগে, ঘাম পানি के পয়সা লাগে हमनी के এগিলা। কেউ हमनी के যদি ইনসাল্ট করি, নেগলেক্ট করি, বহুত বেয়া লাগেলা। আজ हमनी आदिवासी महासभा में आली, সবে I রহি, भाई के कैमरा सेमरा बहुत खिनी लेके आई रहे। एहो भाई तोहनी चिन पावला प्रभात के, कैमरा के ई बहुत खिनी वीडियो सीडियो, फोटोग्राफर, वीडियोग्राफी लगे। ई आज फ्री लेके आए कैमरा। किबा कारण में गिर कैमरा गिर के भांगो गेले। ইয়া এটাও বেয়া লাগতে যে 25,000 के লেন্স ভাঙ যায়। ওটা हमनी বলে না যদি, কিন্তু এও তো সোচ কে আই না কিবা একটা। কিন্তু हमनी যে নিজের পয়সা से मैनेज करके तेल सेल জ্বলাই के बिना एडवांस में জায়গাটা है कि যদি हमनी নেগলেক্ট হয়ে যাবই, ওয়ার সে আরো বেইজ্জত के बात কোনো নহয়। আপনি হাই সাইজ কে বলতি, কিন্তু हमनी एकरे যাবই। আদিবাসী মহাসভা के নামে এগুলা তো আরো নাই করবা, এতনাই মানে করবা। ম্যানেজমেন্ট যে করত है যে, মই একটা বাত বলা তো, ম্যানেজমেন্ট যে সো লিড লেনা যে ওসো যে ম্যানেজমেন্ট কর, এরকম কর রুল মতে, মানে যে যাতে এটা এটা করে গেলে এরকম এরকম একটা টাইমিং একটা রাখলা ন। এখন সাপোজ বলা তো, এখন কোন একটা সিঙ্গার হাকালে, সিঙ্গার এখন এখন অর্জুনকে হাকালে, মন্টুকে হাকালে, মাইকেল কা টাইমিং টাইমিং একটা, উখে গান করवाले টুকুনটা ঠিক है, উখে তোকে করवाले, উখে করवाले ঠিক है। টাইমটা লেট হলে নিকিল উখে টুকুনটা গান করবা, একটা করবা, দুইটা করবা, ওকার পিছে হ্যাঁ ঠিক আছে, মই হয়ে গেলে ঠিক আছে। ওকে হাকাল একটা রেসপন্সটা রাহি ন নিকিল তোর এরকম হয়ে গেলে যাতে যে হাকাল মে যে উকার গাওয়াল মে যে তোকে ছিদুর টাইপ के, মানে ছিদুর বলালটা মানে উখে মই চিন নাই পাও না, হাকাল পিছে মানে ইনসাল্ট টাইপ के যে হলে না মন্দিরা বলে এতনেটা। মই একেটা মোৰ ৰাইজকে মই প্ৰগ্ৰাম একেটা খতম নাই হতো মোৰ না। ৰাইজছে মই একেটা মই অনুৰোধ আহে, যদি তনি মোকে চিন পাওলা, মন্টু কুমাৰ হিচাপে তনি মোকে চিন পাওলা, তনি মোকে নিচে কমেন্ট দেখে ভৰাই দেবা। তো মই हमनी বেয়া বলতি ন ভাল বলতি। अब पीछे बोलो थे कि तोहनी कल दिन के 10 बजे आए लगी, तो कल तो मोर प्रोग्राम है, दिन के 10 बजे आए के মই यहाँ गान के নাই পারো। নাই পারে না। এখন তো এই দেখ, নিজের খাতির বলকে I গেলে, এখন কাইলো তো তুই নিজের পেট মার কে I নাই পারবে না। हमनी के দুখ লাগলেই, দুখ মানে আৰু এরকম হলে বেয়া লাগেলা। আৰু বাহিৰকে শিল্পীকে অলপ সাপোর্টটা কমাই দেওয়া, আসামকে গিলাকো অলপ सोचा, आसाम के सिंगर गिला को उठाए के लगा। हमने को सभी कष्ट करत है, जितना कोई भी हमने के आसाम के सिंगर गिला है, অলপ চকু দেবা। हम বাহিৰ के গিলাকে অলপ কম চকু দেবা, ওটাই ভাল ভাল হয় हमने খাতে हमने চকু বহুত দেবা মানে বাহিরকে দেখ, এখন সাপোজ বলা তো বাইরে জনটা সোচে না যে উস এখন হানিকে আসাম মে, আসাম के बेलेग में हानि के आदिवासी में मैं प्राय देखो ना যে নিজর में নাই लेके दूसरा में फोकस देना, মানে ইন্টারেস্টটা दूसरा আৰু में। কিছুমান মিউজিচিয়ান বলে গেলে যোনগিলা মিউজিচিয়ান মিউজিशियन में এখন মই বলে গেলে এখন বলে एक्चुअली ন আগে সে মোর সঙ্গে বাজাত রহেন, জি নাই হলো মোর সঙ্গে বাজা হেন একটা দুটা প্রোগ্রামে। আরো নাই, ওস্তাদিটা নাই, মানে ওস্তাদি মানে কি বল, এখন দেখ, সাপোজ মানে কি হয়ে গেলে দেখ, কিন্তু ডাঙৰ ডাঙৰ মে প্ৰগ্ৰাম ডাঙৰ ডাঙৰ কৰি দিলেন মিউজিচিয়ান কিছুমান লেভেল ওৱান লেভেল অফ মিউজিচিয়ান গিলা। हमनी से কেউ নহয় যে ফটাফট के गाय নাই गाय अर्जुन लगड़ा गान गेले म्यूजिशियन खोलो। तो गाइस, इतना तो कहबो हमनी दिल से सबके के जोहार। ভাল লাগলে ভিডিও কে जितना पारा शेयर कर देবা। जय जोहार, जय आदिवासी, लव you all सबके के। Bye bye. Bye bye. Good night.